18. 心輸出量減少，點樣幫你嘅心泵得更強？各位網友，大家好，歡迎光臨我哋嘅頻道。講到養生同抗衰老，心臟健康真是一個超重要嘅話題。心臟係我哋身體嘅泵，日日夜夜幫我哋將血液同氧氣送到全身。但隨住年紀增長，有啲人可能會聽到醫生提到心輸出量減少嘅問題，聽落有啲專業，但其實同我哋嘅活力同健康息息相關。今日就同大家講講心輸出量減少係乜嘢一回事，點解會發生，仲有啲咩方法可以幫你嘅心泵得更強，繼續保持年輕活力。心輸出量減少係乜嘢？心輸出量 cardiac output 係指心臟每分鐘泵出嘅血液量。簡單嚟講，就係你嘅心臟有幾有力將血液送到全身各處。心輸出量通常由兩個因素決定：心率 heart rate， 即係你嘅心臟每分鐘跳幾多次；每搏輸出量 stroke volume， 即係心臟每次跳動泵出嘅血液量。一個健康嘅成年人喺休息時，心輸出量大約係4至6升每分鐘，但喺運動或壓力大時，心輸出量可以增加好幾倍，幫身體應付更高嘅需求。但如果心輸出量減少，意思係心臟泵血嘅效率下降，血液同氧氣送到身體嘅量唔夠，結果可能會出現一啲症狀，例如容易攰，行幾步路或爬樓梯就覺得好攰氣喘，頭暈或乏力，因為腦部同肌肉得唔到足夠血液供應，手腳冰冷，血液循環差，特別係四肢末端，水腫。心臟泵血唔夠力，血液可能滯留喺腳踝或小腿，引起腫脹。心輸出量減少唔一定即刻係大病，但如果長期唔理，會增加心力衰竭、冠心病等心血管問題嘅風險。所以了解呢個現象同點樣應對真係好重要。點解心輸出量會減少？心輸出量減少可以由好多原因引起，特別係隨住年紀增長。以下係幾個常見嘅成因。一、心臟衰老，年紀大咗，心肌細胞會慢慢減少，仲可能被一啲結締組織取代，導致心臟變硬，彈性下降，影響每次跳動泵出嘅血液量，即每搏輸出量。同時，心臟嘅電氣系統控制心率嘅神經反應會變慢，影響心率調節能力，結果心輸出量下降。二、血管硬化同高血壓，動脈硬化，血管變硬變窄，係衰老嘅常見問題，會增加心臟泵血嘅阻力，逼心臟要用更大力先泵到血出去。長期高血壓仲會令心肌肥厚，進一步影響心臟嘅收縮同放鬆能力，降低心輸出量。三、心臟疾病，一啲心臟問題，例如冠心病、心臟血管阻塞、心瓣膜問題或心肌病，都會影響心臟泵血效率，特別係心肌梗塞後，心肌可能有瘢痕，泵血能力會大減。四、不健康嘅生活方式，減缺乏運動，長期唔屈動，心肌力量會減弱，心輸出量自然下降。減肥胖、過重會增加心臟嘅工作負擔，仲可能引發高血壓同糖尿病，間接影響心輸出量。吸煙同過量飲酒，香煙同過多酒精會損害心肌同血管，加速心臟衰老。高鹽高脂飲食，飲食唔健康會增加動脈硬化同高血壓嘅風險。五、其他健康問題，一啲慢性病，例如甲狀腺功能減退、貧血或慢性肺病，都可能影響心臟嘅泵血能力。仲有長期壓力同睡眠不足會令身體分泌過多壓力荷爾蒙，增加心臟負擔。簡單嚟講，心輸出量減少好多時係心臟衰老同不健康生活方式嘅連鎖反應，但好消息係透過一啲針對性嘅保健方法，我哋可以幫心臟回春，提升泵血效率。針對性保健方法，點樣幫心臟泵得更強？想幫你嘅心臟保持年輕，泵得更有力，以下係幾個實用嘅養生方法，幫你提升心輸出量，延緩心臟衰老。一、有氧運動。心臟嘅最佳訓練，適量嘅有氧運動，例如快步行、
游水、踩單車可以增強心肌力量，改善脈搏輸出量同心率調節能力。研究顯示，每150分鐘中等強度嘅有氧運動，例如每日快步行30分鐘，可以顯著提升心輸出量。小貼士：如果好耐無運動，記得由慢開始，例如每日行15分鐘，慢慢加長時間同強度。注意，有心臟問題嘅朋友，運動前要同醫生商量揾啱嘅運動計劃。2. 健康飲食，養心由食開始，心臟愛健康嘅食物。以下係幾個飲食建議：多食抗氧化食物，新鮮蔬果，例如西蘭花、藍莓橙、全穀物、韌麥、糙米堅果同魚類。三文魚富含 Omega-3脂肪酸，有助保護心血管，減少炎症，減鹽減脂。每日食鹽唔超過5克。一茶匙，少食肥肉炸物同加工食品，幫心臟減輕負擔。減地中海飲食，多橄欖油、蔬果、魚類、燒紅肉係供應對心臟健康最好嘅飲食模式。補充鉀同鎂，香蕉、菠菜、牛油果等食物有助調節血壓同心率。3. 控制體重，減輕心臟壓力。肥胖會增加心臟嘅工作量，影響心輸出量。保持健康嘅 BMI 18.5到24.9，可以幫心臟泵血，更輕鬆減少目標。每減0.5到1公斤，透過均衡飲食同運動慢慢達標。減工具，可以用健康 App 記錄飲食同運動，幫你更有動力。4. 戒煙限酒，俾心臟鬆一口氣。吸煙會損害血管同心肌，加速心輸出量下降。戒煙係你對心臟最好嘅禮物。戒煙1年後，心臟病風險可以減半。飲酒方面，適量紅酒，每日1小杯，可能有助心血管健康，但過量飲酒會傷心肌，記得適可而止。5. 減壓同好眠，讓心臟放鬆。長期壓力會令心臟負擔加重，影響心輸出量。試以下減壓方法：減深呼吸或冥想，每日5到10分鐘深呼吸或冥想，幫你放鬆身心。培養興趣，畫畫、聽音樂、園藝等活動可以分散壓力。充足睡眠，每晚7到8小時優質睡眠，俾心臟時間修復。6. 定期檢查，了解心臟狀態。40歲或以上嘅朋友，建議每年檢查血壓、血脂、血糖同心電圖，了解心臟健康。如果有家族心臟病史或高血壓等風險因素，仲可以做壓力測試或超聲心動圖，檢查心輸出量同心臟結構。早期發現，早期處理。如果有問題，醫生可能會建議藥物或生活調整，幫你改善心輸出量。7. 預防感染同慢性病，一啲慢性病，例如糖尿病、肺病，同感染，例如流感，會加重心臟負擔，影響心輸出量。記得控制血糖同膽固醇，減少心血管風險。接種流感同肺炎疫苗，特別係60歲以上人士。保持個人生，例如多洗手，減少病菌接觸。總結，讓你嘅心泵得更強，人生更精彩。心輸出量減少係心臟衰老同不健康生活方式嘅常見結果，但好消息係透過一啲簡單嘅養生方法，我哋可以幫心臟保持年輕，泵得更有力。有氧運動、健康飲食、減壓、戒煙同定期檢查，呢啲都係幫你提升心輸出量嘅法寶。記住，心臟健康唔單止係幫你呼吸順暢、精神好，更係你長壽同活力人生嘅基礎。由今日開始，俾啲愛你嘅心臟啦！試下每日行多啲路，食多啲蔬果，或者花啲時間同家人朋友傾心事。點滴嘅努力會為你嘅心健康帶來大大嘅回報，讓你嘅心跳繼續有力，陪你活出精彩嘅人生。好，今日嘅分享就講到呢度，喜歡呢條片嘅朋友請留言點讚分享，同時亦都希望未訂閱我哋頻道嘅朋友請多多訂閱我哋嘅頻道。拜拜，下條片再見。